进步就是一点一滴咁累积，人就不知不觉间变好。大佬玩到咁大啊！哇，使唔使食得咁好啊？煮间饭都可以有 fine dining 嘅水准嘅，好嘢唔一定贵，不过要识拣，要识得 buy smart， 同埋我哋都要庆祝我哋今日倾成大生意。嗯，咁咪几好，都系跟你学嘢啫。我觉得你都进步咗喎，点解嘅？因为有了你，系开心啲啊！系啊，开心啲啊！人大咗，对生活开始有要求，做每一件事都要比上次更 smart。有要求就会令人进步，唔需要成为 the best man， 但系我希望每日都会 be a better man。